สวัสดีครับเพื่อนๆ FC ทุกคนครับ ทั้งพี่น้อง สปป.ลาว และกะ FC ทุกๆ คนครับ มื้อนี้มาขายตลาดใหญ่ครับพี่น้อง วันอังคารครับ วันอังคารขายอยู่ตลาดรุ่งเจริญครับ ตลาดรุ่งเจริญนี่ตั้งอยู่แถวสาธุประดิษฐ์ครับ อยู่สาธุประดิษฐ์ 33 ครับ แต่ว่าหม่องผมขายนี่มันสิอยู่เยื้องๆ กับไอ้ช่องนนทรีย์ครับ นั่นฟากไปหั่นกะเป็นถนนช่องนนทรีย์ ตรงข้ามก็เป็นเซ็นทรัลพระราม 3 นะครับ มื้อนี้มาขายเป็นตลาดใหญ่ครับพี่น้อง ตลาดใหญ่เด้นี่ แต่ว่าตอนนี้คนก็บ่ทันได้เดิน นี่ครับ ตลาดใหญ่ครับ อาหารการกินหลายครับ นี่ร้านขายผักขายเห็ดครับ ผู้ใดแวะมาทางพระราม 3 หรือว่าแถวสาธุประดิษฐ์กะแวะมาได้ครับ ยามมื้อแลงเลยครับ ตอนเย็นตั้งแต่ 3 โมงเย็นถึง 3 ทุ่มครับผม เป็นตลาดใหญ่ครับ ผมสิมาเฉพาะวันอังคารครับ เพราะว่าหาที่ก็ยากเลยครับ มาเฉพาะวันอังคารครับ นี่เพิ่นยังบ่ทันมาเลยครับ ตรงข้ามผมก็สิมีร้านขายเป็ด นี่เพิ่นก็ยังบ่ทันได้มาอยู่ นี่ตอนนี้ก็เวลาประมาณ 4 โมงหน่อยๆ ครับ พุ้นละ 5-6 โมงคนก็สิหลายครับผม เป็นตลาดที่ใหญ่ครับ ขายได้ตั้งแต่ 3 โมงแลงถึง 3-4 ทุ่มพุ้นครับ ผมก็เพิ่งมาตั้งครับ ขายเพิ่งได้ 100 กว่าบาทนี่แหละครับ ขายได้ 100 กว่าบาทแล้ว เพราะว่าคนสิย่างตลอดครับ หาที่ตลาดนี่ก็แพงกว่าที่อื่นครับผม เพราะว่ามันมีเวลาขายทั่วตลาดทั่วไปครับ ผมไปตามตลาดนัดทั่วไปก็สิขาย 3 โมงแลงฮอด 2 ทุ่มก็เลิกครับ ฮอด 2 ทุ่มตลาดก็วายครับ นั่นเป็นตลาดนัดธรรมดานะฮะ แต่ว่าตลาดนี่สิเป็นตลาดแบบกับข้าวกับหยังหลายครับ แล้วก็เพิ่นที่ตลาดนี่ขายซุมื้อเลยครับ ขายซุมื้อ แต่ว่าผมสิมาลงเฉพาะวันอังคาร ตลาดนี่ก็บ่ค่อยเหมาะกับสินค้าผมปานใดครับ แต่ว่าเห็นมีที่ว่างก็เลยมาขอเพิ่นลงครับ ทุกวันอังคารก็พอได้ขายอยู่ครับ เพราะว่าคนหลาย ส่วนมากตลาดนี่สิเป็นกับข้าวกับน้ำ เป็นข้าวแกง เป็นกับข้าวสำเร็จรูป เป็นอาหารละเป็นหลักครับ ผู้ใดมาแถวนี้ก็ลองมาแวะเบิ่งครับ ข้าวกับน้ำหลายครับผม ของผมมาลงนี่ก็ขายดีอยู่ครับ เพราะว่าคนหลายก็พอได้อยู่ครับ ครับผม ขอบคุณครับ นี่ครับ เป็ดเพิ่งมาครับ เป็ด นี่ครับ ผมขายอยู่ข้างร้านเป็ดนี่ ร้านเป็ดเพิ่งมาครับ ร้านเป็ดร้านนี้ขายดีครับ จักหน่อยนี่ลงปุ๊บคนมาหุ้มเลยครับ ผมก็เลยได้รับอานิสงส์ไปนำ คนซื้อเป็ดแล้วก็ซื้อแหวนไปนำ ซื้อสร้อยไปนำครับ แต่ว่าก็ขายดีสู้กับข้าวกับน้ำบ่ได้หรอกครับ คือว่าล่ะ เฮามาทางนี้แล้วครับ ก็พอได้อยากได้กินอยู่ครับ ขายได้อยู่คือกันล่ะครับ ข้าวกับน้ำเฮาบ่ถนัดนะครับ เฮาก็สิมาขายคือเพิ่นบ่ได้หรอกครับ เพิ่นก็ลงทุนคือกันนะครับ นี่ตรงข้ามก็เป็นร้านข้าวแกงครับผม บอกง่ายๆ มีแต่กับข้าวละตลาดนี่ ผมก็มาปะปนอยู่นำเขาเจ้าครับ เฉพาะวันอังคารนะครับ ผู้ใดผ่านมาก็แวะมาทักทายกันได้ครับผม วันอังคารตลาดยามเย็น นี่ครับเป็ด ขายสร้อยขายแหวนอยู่ข้างๆ กัน เผลอกะหยิบขาเป็ดแหนครับ หุ่นเป็ดครับ เป็นตัวๆ หอมเลยครับผม อีกร้านก็เป็นร้านขายผัก ครับ เริ่มเอาเป็ดห้อยแล้วครับ อะไรนะคะ 10 บาทจ้า คุณครับ ไอ้ร้านเพิ่นตั้งปุ๊บก็คนรอเลยครับผม ร้านผมก็ต้องรอลูกค้าที่ค่ำๆ หมดแล้วครับ